하고싶은 노래가 있어요 세상에 아름다운 것들이 얼마나 오래 남을까 저어설 수 있을까 계속하세요 이게 이렇게 감동적일 수가 없네요 자 모르모토 피위 보세요 제자리에서 뛰지 못했던 분이 지금 주행 중에 알리를 어설프게나마 지금 계속하고 있습니다 세상에 아름다운 것들이 얼마나 오래 남을까요 여러분 아름답습니다 모르모토 피위는 사랑입니다 여러분 100원 던져주고 싶다 던져주십시오 그리고 우리 5살짜리 현우가 나는 나비라는 노래를 그렇게 좋아한대요 현우야 아저씨랑 같이 나는 나비 부를까? 이리 와 아저씨 옆으로 자 자 내 모습이 보이지 않아 앞길도 보이지 않아 나는 아주 작은 애벌레 추운 겨울이 다가와 추운 겨울지도 몰라 군바람이 불어오면 이젠 나의 꿈을 찾아 날아 날개를 활짝 펴고 세상을 저희로 끝내 거야 노래하며 춤추는 나는 나는 나의 꿈을 나의 꿈을 와 여러분 박수 해주세요 고맙습니다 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 그녀ẹp iff